ذي قرة عيوني، ها هي صلاتي. الحمد لله والصلاة والسلام على رسول الله. ނަމާދަކީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް ސުވަރުގެ ވަނުމުގެ ސަބަބެއް ނޫން. ސުވަރުގެ ވަނުމާ އެކުގަ ކޮންމެ އީމާންކަމުގެ އަހުލުވެރިޔަކު އެދޭނީ ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖަތަކަށް ވާޞިލުވާން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ވުމަކީ ސުވަރުގޭގަ ލިބޭނެ އެންމެ މަތިވެރި އެއް މަޤާމް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރަބީޢާ ބުން ކަޢުބް ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު ރިވާ ކުރައްވާފަވޭ، ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އަވަހާރަފުޅު ލެއްޕެވީމޭ. އެކަލޭގެފާނަށް ވުޟޫ ކުރެއްވުމަށާ އަދި އެކަލޭގެފާނުގެ ޙާޖަތްތަކަށް ތިމަންކަލޭގެފާނު އެހީތެރިވެ ދެއްވަމުން ގެންދެވީމޭ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށެ. ބޭނުންވެ ވަޑައިގަންނަވާ ކަމެއްގެ ވާހަކައިން ދަންނަވާށެ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިމަން ދެންނެވީމޭ، ކަލޭގެފާނުގެ އަރިހުގަ ސުވަރުގޭގަ ވުމޭ. އެއީ ޞަޙާބީ ބޭކަލުންގެ އަބަދުގެ ވެސް އުއްމީދު. އީމާންކަމުގެ އަހުލުވެރިއެއް ކަމަށްވާނަމަ އެދޭނެ އެންމެ ބޮޑު އެދުމަކީ އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވަރުގޭގަ ވުން. އެހިނދުގަ ޙަދީޘް ކުރައްވަނީ، ތިބާ އެނޫން ކަމަކަށް އެދެމު ހެއްޔޭ؟ ތިމަން ދެންނެވީމޭ ނޫނެކޭ. އެއީއޭ ހަމައެކަނި ބޭނުންވެ ލައްވާ ކަމަކީ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންކަލޭގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، ތިމަންކަލޭގެފާނު ކަލޭގެފާނަށް ދަންނަވަމޭ ސަޖިދަ ކުރެއްވުން ގިނަ ކުރައްވާށި. އެބަހީ ނަމާދު ކުރުން ގިނަ ކުރާހުށިކަން. އެހެންކަމުން ނަމާދަކީ އެ ނަމާދުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ސުވަރުގެ ވަނުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމުގެ އިތުރަށް، އެ ނަމާދު ކުރުން ގިނަ ކުރުމުގެ ސަބަބުން، އެ ނަމާދުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ނިއްކުރިތައް ބިންމަތީގަ ޖެހޭލެއް ގިނަ ކަމަށްޓަކާ، އަދި އަޅުގަނޑުމެންގެ ވެރިރައްބާ ކުއްތަން ވެވޭލެއް އިތުރު ކަމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ނަބިއްޔާއެކުގަ ސުވަރުގޭގަ އެކަލޭގެފާނުގެ އަރިހުގަ ވުމުގެ ސަބަބެއްކަމުގަ ލެއްވިގެންވޭ. އެހެންކަމުން ކޮންމެ މީހަކުވެސް މުއުމިނެއްކަމުގަ ވާނަމަ، ނަމާދުގެ މަތިވެރި އަޅުކަން އަދާކޮށްގެން ސުވަރުގެ ޙާޞިލު ކުރުމާ އެކުގަ، އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަލޭގެފާނާ އެކުގަ، އެކަލޭގެފާނުގެ ކުއްތަންކަން ލިބިގެންވާ ޙާލުގަ، އެންމެ މަތިވެރިވެގެންވާ ސުވަރުގޭގަ ޖަންނަތުލް ފިރްދައުސްގަ ވުމަށްޓަކާ ނަމާދު ކުރުން ގިނަ ކުރަން އެބަޖެހޭ. އެކަމުގެ ސަބަބުން މި މަތިވެރިކަމަށް ވާޞިލުވެގެން ދިޔުމަށްޓަކާ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.